హలో, చెప్పు. ఏంటి ఎందుకలా ఉన్నావు? బాస్ ఏమైనా అన్నాడా? అదేం లేదే, రేపు నేను ఊరెళ్ళాలి కదా. అవును. ఓ, బాస్ పర్మిషన్ ఇవ్వట్లేదా? ఇచ్చాడే. మరెందుకే చిరాగ్గా ఉన్నావు? అది టికెట్స్ బుక్ చేద్దామంటే ట్రైన్ టికెట్స్, బస్ టికెట్స్ అన్నీ ఫుల్ అయిపోయాయని ఇప్పుడే కాల్ వచ్చింది. ఏం చేయాలో, ఎలా వెళ్ళాలో అర్థం కావడం లేదు. ఎస్వీఎస్ ట్రావెల్స్లో ట్రై చేసావా? ఎస్వీఎస్ ట్రావెల్సా? అదెక్కడుంది? అది మన మనుగూరులోనే ఉంది. ఈ ఎస్వీఎస్ ట్రావెల్స్ వారు అన్ని రకాల సర్వీసెస్ అంటే బస్ టికెట్స్, ఫ్లైట్ టికెట్స్, ట్రైన్ టికెట్స్, పాపికొండలు టూర్ ప్యాకేజెస్, మనీ ట్రాన్స్ఫర్, పాస్పోర్ట్, శబరిమల టికెట్స్ లాంటివన్నీ ఆన్లైన్ ద్వారా ప్రొవైడ్ చేస్తున్నారు. అవునా? నాకిప్పటి వరకు తెలీదే. గుడ్, లెట్ మీ ట్రై వన్స్. ఓకే. ఓ మై గుడ్నెస్, టికెట్ బుక్ అయిపోయింది. థ్యాంక్ యూ సో మచ్ డియర్. థ్యాంక్స్ నాకు కాదు, ఎస్వీఎస్ ట్రావెల్స్కి చెప్పు. థ్యాంక్స్ టు ఎస్వీఎస్ ట్రావెల్స్. ఎస్వీఎస్ ట్రావెల్స్, మీ ప్రయాణం మా భరోసా. మా అడ్రస్ ఎస్వీఎస్ ట్రావెల్స్, డాక్టర్ జయశ్రీ హాస్పిటల్ ప్రక్కన, మెయిన్ రోడ్, మనుగూరు. ఫోన్ నంబర్ 08746223435. సెల్ నంబర్ 9848597171. www.svsbooking.com వెబ్సైట్ ద్వారా ఆన్లైన్ టికెట్స్ బుక్ చేసుకునే సౌకర్యం కలదు. ఎస్వీఎస్ ట్రావెల్స్, మీ ప్రయాణం మా భరోసా.